따다다다다. 신난다. 재미난다. 우리는 심심하다. 이 교회 천재들. 나는 너무 심심해. 나도 너무 심심해. 나도 너무 심심해. 나도 너무 심심해. 이들은 저번에 5마리의 쌍둥이로 변한 고양이? 갑자기 왜 나왔죠? 개구리 타고 있네요. 우리는 너무 심심해서 나왔어. 이게 뭔 말이죠? 얘들아 밖에 눈이 내려. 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 밖에 눈이 내리나 보군요. 재난 문자 뽕 오는 거 아니냐? 아. 재난 문자가 오면 끊겨버리지요. 우리는 눈이 가장 많이 오는 이곳 추운 나라에 살고 있지. 그래서 여기 맨날 눈이 오지. 야! 순간이동! 사라졌네요. 근데 이들이 간 추운 나라에 눈을 읽은 재채기씨가 살고 있죠. 그래서 오랜만에 전설 등장. 코가 루돌프 코네요. 마술량 재채기씨. 그리고 다음에 읽을 책은 눈사람씨. 재채기씨를 읽어봅시다. 이 교회 천재들 로저 하그르스 시험 박인용 번역 감수 매우 나비북스. 반짝이는 코 많이 내가 봤다면 울고불고 울고불고. 재채기씨는 재채기 할 때 저런 이런 스타일이 되는 건가? 그래서 저렇게 생겼군요. 이곳은 북극 근처에 있는 추워 나라입니다. 쌍둥이 고양이들이 며칠 전에 그쪽으로 이사를 했죠. 추워 나라의 날씨는 언제나 겨울입니다. 좋겠군요. 이곳은 눈이 내리지 않으면 얼고 아. 얼지 않으면 항상 눈이 내립니다. 그러니 얼마나 추운 곳인지 짐작할 수 있겠지요. 이 나무를 엉뚱시인의 사람들이 봤으면 울고불고 있겠네요. 이렇게 추운 곳이므로 추워 나라에서는 모든 사람들이 추위에 오들오들 떨면서 삽니다. 뭔가 살짝 녹색? 추워 나라 사람들은 여러분도 쉽게 알아볼 수 있어요. 그들은 코가 빨갛기 때문입니다. 우리의 주인공 재채기 씨도 코가 빨갛죠. 코가 아니고 입 아닙니까? 코예요. 이게 입이에요. 정말 특이하게 생겼군요. 여기 나오는 사람들이 다 그렇죠. 사실은 사람들만 코가 빨간 것이 아닙니다. 네. 추워 나라에 가면 빨간 코의 개와 빨간 코의 고양이가 고양이? 빨간 코의 쥐를 쫓는 광경을 볼 수 있어요. 정말 신기한 광경이군요. 추워 나라에서는 코끼리까지도 코가 빨갛답니다. 그리고 추워 나라에 오는 사람들이 맨 먼저 듣게 되는 소리는 바로 에취! 에취! 하는 재채기 소리입니다. 고양이들도 처음에 그랬지요. 정말 추워 나라에서는 재채기 소리가 너무 흔합니다. 그것은 결코 놀랄 일이 아니랍니다. 근데 왜 얘는 코가 안 빨갛지? 에취! 염색. 이 이야기는 추워 나라의 수도인 덜덜시에 눈 덮인 작은 오두막에 사는 재채기 씨에 관한 것입니다. 에취 오두막이군요. 왜 이렇게 생겼지? 재채기 씨는 매일 아침 잠에서 깨어나 재채기하고 에취! 자리에서 일어나서 재채기하고 에취! 옷을 입으면서 재채기하고 에취! 아래층에 내려가서 재채기하고 에취! 아침을 먹고 나서 재채기하고 에취! 그리고 일하러 가면서도 재채기를 합니다. 에취! 왜 재채기를 하지 말고 에치라고 하지? 왜 이름을 재채기로 했지? 에취씨요? 에이! 재채기 때문에 정말 지겨워 죽겠군. 하고 재채기 씨는 매일 어떻게 하면 재채기를 안 할 수 있을까를 궁리했어요. 그러던 어느 날 그는 추워 나라를 떠나서 재채기를 치료할 방법을 찾아보기로 결심했어요. 좋았어. 그래서 당장 재채기 씨는
여름에 필요한 짐, 주로 손수건 꾸러미를 그리고 재채기를 하고 집의 문을 잠그고 재채기를 하고 그리고 출발했어요. 애취, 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 애취. 그는 걷고 재채기하고 애취. 재채기하고 애취. 걷고 하면서 추워 나라를 벗어나기 시작했어요. 그리고 며칠 동안 재채기하고 애취. 걷고 재채기하며 추워 나라가 아주 멀어질 때까지 걸어갔어요. 우와, 밥도 안 먹고 가는군요. 재채기 씨는 추워 나라에서 멀어질수록 눈이 점점 적어지는 것을 발견했어요. 그리고 마침내 그는 눈이 전혀 없는 곳에 다다랐지요. 좋았어요. 그리고 재채기 씨는 뭔가 희한한 것을 발견했답니다. 그것은 그가 걸으면서 재채기를 하지 않고 단지 걷기만을 한다는 것입니다. 우와. 전혀, 조금도, 눈곱만큼도. 그는 정말로 한 번도 재채기를 하지 않았어요. 이 사람은 마술씨? 내가 왜 재채기를 하지 않는 거지? 그는 의아하게 생각하며 중얼거렸어요. 그의 중얼거림을 누군가 듣고 대답했어요. 그거야, 감기에 걸리지 않았으니까 재채기를 하지 않는 거지. 재채기 씨는 깜짝 놀라 뒤를 돌아보았어요. 거기에는 현명해 보이는 늙은 마술사가 있었어요. 아무래도 마술양의 아빠 같아요. 아, 할아버지인가? 감기가 뭔데요? 하고 재채기 씨가 물었어요. 감기란 아주 추울 때 걸리는 것을 말하지. 마술사가 가르쳐 주었어요. 그래요? 하지만 저는 항상 너무 추워서 사람들이 덜덜 떠는 추운 나라에서 왔는걸요. 하고 재채기 씨가 말했어요. 말도 안 돼. 마술사가 콧방귀를 뀌었어요. 저렇게 태양이 있는데 그렇게 추운 곳이 어디 있단 말인가, 친구. 젊은 친구여서 그런가. 마술사는 하늘에서 활짝 웃고 있는 해를 가리켰어요. 귀가 없지만 귀보다 더 찢어졌네요. 하지만 추운 나라에는 태양이 없단 말입니다. 재채기 씨가 대꾸했어요. 태양이 없다고? 마술사가 외쳤어요. 참으로 이상하고 희한한 소리도 다 아는구만. 그렇다면 내가 무슨 일인가를 해야겠어. 허허허허. 맞아요. 맞아. 맞으라고요? 재채기 씨는 마술사의 말이 무엇을 뜻하는지도 모르면서 맞장구를 쳤어요. 하하하하하하. 이놈 넌 좀 맞아라. 그 주어나라라는 곳은 여기서 얼마나 먼가? 마술사가 물었어요. 아주 멀어요. 어느 쪽으로 가면 되지? 하고 마술사가 다시 물었어요. 재채기 씨는 손가락으로 방향을 가르쳐 주었어요. 근데 손이 왜 이렇게 되셨나요? 오래 걸리지는 않아. 제가 말하는 건데요. 오래 걸리지는 않아. 마술사는 지팡이를 흔들면서 뭐라고 중얼중얼 주문을 외웠어요. 아브라카드아브라라고 외워야 하나? 마술사가 뭐라고 주문을 외웠는지 궁금하죠? 궁금해요. 아무튼 뭐라고 주문을 외웠던지 당장 그 효과가 나타났어요. 아무래도, 여러분이 하기도 전에 마술사와 재채기 씨는 덜덜시로 도착해라. 추워 나라의 수도 덜덜시에 와 있었어요. 왜냐면 마술장이 할아버지니까. 언제나처럼 그곳은 눈이 내리고 있었어요. 정말 춥고 우울한 곳이군. 마술사가 말했어요. 에취! 하고 재채기 씨가 대꾸했어요. 그는 다시 재채기를 하기 시작했던 것입니다. 그렇군요. 주어나라는 정말 햇빛이 필요한 곳이군. 그러자면 아주 특별한 마술을 부려야겠어. 마술사가 말했어요. 빨리요, 어서요, 에취. 급속히 눈사람으로 변해가면서 재채기 씨가 재촉했어요. 콧빨간 눈사람. 자, 내가 주문을 외고 나면 즉시 재채기를 3번 하도록 하렴. 알겠나? 마술사가 말했어요. 해가 또 현명한 마술사는 요술 지팡이를 쳐들고 흔들면서 다시 알 수 없는 주문을 외웠어요. 헛. 에취. 재채기 씨가 재채기를 3번 했어요. 그러자 이상한 일이 벌어졌어요.
갑자기 마술처럼, 무슨 마술이지? 물론 마술이지만 검고 두꺼운 구름을 헤치고 밝은 태양이 얼굴을 내미는 게 아니겠어요? 그리고 눈도 멈추었어요. 그럼 뭐 영원히 겨울이 되지 않는 건 아니겠죠? 몰라. 됐어. 그럼 재채기도 멈추게 돼. 마술사는 뭐라고 주문을 외더니 펑 하고 사라지고 말았어요. 언제 인사할 새도 없이. 재채기 씨는 햇볕을 받으며 그 자리에 서서 눈이 녹는 것을 바라보았어요. 재채기 씨의 눈도 녹고 있네요. 눈자람만 이렇게 눈이 벗어났죠. 녹으면 물이 많아져서 눈자람만 깨지는 거는 다음 책은 문제가 생기지 않나. 눈자람이라는 걸 기억하세요. 그 이후부터 태양은 매일 추워 나라를 비추었으므로 이곳은 이제 예전처럼 추운 곳이 아니었어요. 그럼 이제 더워 나라라고 해야 되나요? 이제 더 이상 빨간 코의 개와 빨간 코의 쥐를 쫓는 빨간 코의 고양이를 볼 수 없게 되었답니다. 그리고 이제 재채기 소리를 듣기가 어렵게 되었어요. 물론 재채기 씨도 더 이상 재채기를 하지 않게 되었지. 그러면 이제 재채기 아저씨로 바꿔야겠네요. 그리고 재채기 씨한테 달라진 것이 하나 더 있었어요. 그것은 재채기 씨가 우연히 거울을 보다가 발견한 것입니다. 그것이 무엇인지 여러분은 알겠습니까? 과연 여러분은 알려줄지 궁금하네요. 아직도 모르겠습니까? 또 누가 낙서를 했는데. 모르는 사람은 재채기 씨의 거울 속 얼굴과 책 중간 페이지쯤의 얼굴이 어떻게 다른지 비교해 보세요. 지금 여기 바로 비교하면 되겠네. 얘랑 잠깐, 이것은 루돌프 샤심코는 매우 반짝이는 코였는데. 코가 달라졌습니다, 여러분. 아무튼 말이죠. 다음 눈자람쥐입니다. 신난다. 재미난다. 신부녀 동화 읽기. 이거 저번에 읽은 건 마술이랑이었는데 이걸 홍보하도록 하죠. 재미난다. 신부녀 동화 읽기. 그럼 안녕. 여러분 다음에 만나고